나 강도다. 저 집을 부잣집이라고 해서 잘못하면 한번 거기에 주인도 없으니 한번 들어가 보자. 뭐야, 아무것도 없어. 뭐지? 경호인가? 멈춰. 야. 네, 아까 전에 사한 거 보신 것처럼 이런 경보음을 만들어 보겠습니다. 이거는 피이고요. 제가 피로 만드는 방법을 다시 한번 설명해 드릴까 합니다. 이것도 누가 또 만들었더라고요. 내가 힘들게 이렇게 아이디어 생각해서 만든 건데 네, 한번 피로 만드는 방법을 알려드리겠습니다. 일단 이렇게 이런 화면을 만들어 주세요. 그 다음에 설정을 들어가 주세요. 그래서 이 맨 밑에 내리면 이렇게 비디오라고 나와 있을 거예요. 이거는 0.10 잘 모르겠는데 0.15.0부터 아닐 수도 있어요. 0.15.0부터 1.1 이제 P 최신 버전 1.0.0.16까지 될 거예요. 최신 버전 최신 버전 1.0.6이고요. 일단은 아니지 0.16.0부터 될 거예요. 잠깐만요. 맞나? 아닌가? 2화면이 설정이 들어가면 2화면이 나와야 되잖아요. 0.17.0? 제가 잘 모르겠으니까 댓글로 한번 이렇게 한번 써주세요. 0.17.0부터인지 0.11.0인지. 그리고 구독이랑 그 좋아요는 안 눌러도 돼요. 저는 그런 거에 관심이 없기 때문에 그냥 여러분들이 그냥 이렇게 마크 그냥 이렇게 알려주려고 그냥 이렇게 유튜브로 하는 거니까 부담 갖지 마시고 그냥 마음대로 해주세요. 일단 처음에는 이렇게 돼 있을 겁니다. 이렇게 뭐야 이거? 네, 여기 돼 있을 겁니다. 그러면 이건 누르지 마시고 이거를 이렇게 해주세요. 그러면 이렇게 하면은 이렇게 여기 안 나오죠. 고급 비디오 설정 표시를 밑에. 근데 고급 비디오 설정 표시를 이렇게 누르면 이렇게 더 많은 이렇게 됩니다. 그래서 처음에는 포켓 이렇게 됐을 거예요. 처음에는 이거를 클래식으로 바꿔주면 됩니다. 이렇게 바꿔주면 됩니다. B로 만드는 방법이었고요. 이제 그 경보음 만드는 방법은 이렇게 들어가시면 이렇게 나올 거예요. 일단 준비물은 아무거나 블럭. 저는 그냥 고급스럽기 위해 성역 블럭을 쓸게요. 집은 안 만들어도 돼요. 그 다음에 여기를 들어가셔서 정신물에 들어가셔서 버튼 일단은 저는 집을 직접 만들기 때문에 일단은 철문이랑 그 다음에 버튼 여기 도구에 있구나. 여기에서 레드스톤은 그렇게 많이 한 2번 쓸 거예요. 2번 이렇게 길게 말고 이렇게 레드스톤 하고 그 다음에 이 레드스톤 탐지기 아마도 레드스톤 중계기 그 다음에 이 토치 횃불 이렇게 하고 그 다음에 버튼 전 집을 만들 거라고 했죠? 이거면 그 다음에 끈끈이 피스톤이랑
소리 블럭. 그러니까 옛날엔 뭐였지? 여긴 이 노트 블럭 이렇게 됐을 거예요. 일단 0.15.0부터 가능한 걸로 같은데, 네, 그런 거 같아요. 네. 그 다음에 마지막으로 잔디 블럭. 잔디 블럭은 꼭 필요합니다. 왜 잔디 블럭이 필요한지 이따가 일단 세 칸을 이렇게 문 형태로 이렇게 만들어 주세요. 이렇게 하고 설마 앞에다 뒤에다 두면 이렇게 하고 막 뒤에다 두면 안 돼요. 이렇게 넣어야 돼요. 그 다음에 손잡이가 또 필요해요. 손잡이. 어떻게 이따가 필요하니까 손잡이. 그러니까 레버. 손 이렇게 나오죠. 이렇게 하고 이건 여기다 그냥 하고 이걸 여기에다 그리고 여기 밑에 한 칸을 파세요. 그 다음에 레드스톤을 이렇게 해주세요. 그 다음에 여기는 두 칸. 이렇게 하고 여기는 여기서부터 여기 빼고 한 칸, 두 칸, 세 칸, 네 칸, 다섯 칸. 똑같이 이렇게. 이래서 잔디 블럭이 필요해요. 그리고 노트 블럭, 소리 블럭 이거를 이제 베드락에서 하면 소리가 이렇게 든든든 이렇게 안 들리고 막 딱딱딱 이런 소리가 들려요. 봐봐요. 베드락에서 하면 이렇게 들리죠. 근데 여기 잔디 블럭을 이렇게 넣고 하면은 이렇게 돼요. 이것도 한 종류의 저는 버그가 아니라고 생각해요. 제 말이 좀 이상하죠? 처음엔 버그라고 생각했어요, 제가. 이렇게. 여기에서 이렇게 해가지고 이 블럭을 통해서 이 전기가 여기로 와요. 전류가. 그래서 이 여기에서 받은 레드스톤 전류는 또 블럭으로 가고 이 블럭이 여기 끈끈이 피스톤으로 가요. 이 끈끈이 피스톤은 전류를 받아서 일단 만들 거예요. 여기 이렇게 V자로 이렇게 해주시고 이렇게 하고 이게 빰빰빰빰 이렇게 해서 이렇게 소리 나려면 여기에다 이렇게 하고 여기에다가 이거를 붙이면 안 되고 이거를 붙이면 이렇게 깜빡깜빡 거리죠. 그리고 여기는 다 덮어주세요. 그 다음에 여기는 이렇게 해주세요. 그래서 이거는 여기에서 막 이렇게 하면 안 되고 요기워치는 진짜 개재미였어. 이거 왜 봐? 그것도 재미없어. 이것도. 아이씨. 이렇게 하면은 너무 낮잖아요. 안 들리잖아요. 잘 이렇게.
시끄러우니까 이렇게 해주세요. 그 다음에 이거는 계속 이렇게 해주게 놔주시고, 그 다음에 여기에다가 이렇게 잔디 블럭을 이렇게 가려주세요. 그리고 전 집을 만들 거예요. 여러분들은 집 안 만드셔야 돼요. 오, 렉 걸린다. 요즘에 조류독감도 그렇고 막 그러니까 독감 조심하시고요. 새해 복 많이 받으세요. 구독분들과 좋아요분들, 그리고 좋아요 누르신 분들, 그리고 안 누르신 분들도 다 새해 복 많이 받으시고 독감 조심하세요. 이제 여기를 다 난 지붕이 제일 자, 지붕 다 완성되면은 네, 이렇게 다 완성이 됐습니다. 이제 여기 위에다 버튼을 이르지. 버튼이래. 그냥 버라고 쓰면은 다 여기에 나와요. 일단은 돌 버튼은 딱딱 이러기 때문에 안 되고, 이제 나무 버튼은 딱 이렇게 문이 많이 이렇게 열리고 많이 있다가 닫히기 때문에 아닐 수도 있어요. 근데 이렇게 하기 때문에 이렇게 하고 문을 여기 열려 하면은 정보를 열려요. 네, 이렇게 하면은 됩니다. 여러분 새해 복 건강히 하시고 독감 주의하세요. 구독과 댓글은 안 쓰셔도 돼요. 안 쓰셔도 되고, 구독도 그렇게 많이 안 해주셔도 되고, 좋아요도 이렇게 많이 안 눌러셔도 돼요. 그냥 여러분들 마음대로 하세요. 전 그런 거에 관심은 있지만 여러분들을 위해서 양보하겠습니다. 여러분 이제 바이바이. 바이바이. 어이짜. 어이. 네. 여러분 이제 진짜로 아니다. 제가 마지막 리뷰해볼 영상이 있는데 이 툴박스 for 마인크래프트 PE 이렇게는 이건 버거판이에요. 마인크래프트 한번 들어가 볼게요. 이건 다음 시간에 리뷰하겠습니다. 죄송합니다. 이거는 그냥 여기 스토어에서 다운받으시면 돼요. 무료니까요. 이번엔 진짜 빠이빠이.